이 이야기는 샤아의 반란이라 불리는 제2차 네오지온 전쟁 전에 일어난 우주세기 90년에 있었던 이야기다. マルコシアスを壊滅させた青いモビルスーツ、ペイルライダーのパイロット、クロエ・クローチェは連邦軍の極秘実験の被験体であり、ペイルライダーに搭載されたハデスというシステムとの相乗効果で恐るべき戦闘力を発揮する。これはニュータイプ能力を後天的に付与する強化人間やニュータイプクローンとは根底から異なるもので、かつてジオンで研究されたエグザムというシステムに類似点が多いものの、それに関する資料はほとんど残っておらず、核となる部分は謎のままだ。クロエ自身にニュータイプ的能力はない。痛覚を鈍らせる処置や G に耐える身体強化が施され、脳波に特殊反応があるらしい。その影響か、あの戦いの後覚醒した彼女は記憶障害を起こし、俺に懐いてしまった。反地球連邦組織に身を寄せていた俺とクロエは貴重な戦力として優遇され、俺は彼女の監視役を命じられた。戦うたびに彼女の消耗は激しくなる。そのことに目を背けながら共に戦い続け、10年も経ってしまった。そしてまた戦いが始まる。クロエはこの戦いの中で限界を迎えるだろう。しかし俺にはどうすることもできない。俺にとって彼女と共に戦うことが死んだ仲間への贖罪であり、彼女の存在そのものが自分への呪いだった。戦争で一人ぼっちになった私は不思議な施設に引き取られた。そこではみんな優しかった。けど検査の後は頭が痛くなったし、薬はとてもまずかった。どんどんいろんなことを忘れていって、私という存在がぼやけていくのが怖かった。施設での毎日で私が一番好きだったのはモビルスーツに乗るとき。私はとても大きく強くなれた。狭いコクピットに一人でいるときだけ自由を感じられた。戦闘に出るときは薬の量が増えるせいか、前後の記憶がほとんどない。何度目かの戦いの後、目覚めたときに映ったヴィンセントの顔をとてもよく覚えている。怒りとか悲しみとか哀れみとか、いろんな感情が混ざった顔だった。あれから10年、二人で視線をくぐり抜けてきた。でも私、知ってるの。戦闘中に彼の銃口が私の背中に向けられること。そしてその後、決まってあの時と同じ顔をして、すごく優しくしてくれること。私の願い、ヴィンセントとずっと一緒にいたい。そして最後は、彼に引き金を引いてもらうこと。その後、私のために泣いてくれたらいいな。それでやっと、彼は本当の笑顔を取り戻せると思うから。 샤아의 신생 네오지온에 참가하게 된 둘은 죽은 그리미토토의 잔당부대 정찰을 하러 나가게 된다. 페일라이더는 대규모 개수를 받게 되어 죽음의 기사라는 이름의 토리스 리터가 되었다. 외견이 바뀌고 강화되었다지만 내용물은 페일라이더 그대로였기에 클로에는 낯선 느낌은 들지 않는다고 말한다. 빈센트는 샤아의 신생 네오지온의 양상기가 될 신형 모비슈츠 기라도가의 실전 테스트를 맡게 되었다. いい具合ね、ヴィンセント。ああ、オーソドックスだがいい機体だ。次の主力機としては満点だ。こっちも調子いいよ。追加装備の親和性が少し心配だったけど。追加装備か。技術や連中の悪乗りにも困ったもんだな。でもおかげでペイルライダーは力を増していくの。力があれば守れる。そうだな。クロエ、ここからは管制航行で接近する。了解。大した戦力だな。およその戦力は判明した。一度戻ろう。どうしたクロエ。ヴィンセント、この子勝手にダメ。クロエ。ペイルライダーが獲物を求めているのか。ごめんなさい、ヴィンセント。やるぞクロエ。コントロールできそうか。何かに驚いただけみたい。今は大丈夫。足の速いやつだけでも落としきれれば逃げ切れるか。 비록 하만의 네오지온에서 쿠데타를 일으킨 그레미토토의 네오지온군이지만 다이쿤 파면서 다이쿤의 아들인 샤아의 네오지온과는 다른 자비가의 네오지온 쪽이었습니다. 이미 힘이 없는 잔당군이지만 그래도 그들은 자존심을 굽히지 않고 샤아의 네오지온에 대적했습니다. AMX-018
토리스 리터. 아바오크에서 탈출한 지온 잔당군이 회수한 페일라이더를 네오지온이 10년에 걸쳐 개량한 형태로 1년 전쟁 때의 내부 프레임을 전신 무버블 프레임으로 교체하고 유선식 인컵을 활용한 특수무장과 독립된 서버함을 탑재했으며 하데스의 제어 리소스를 할애해 기체 제어의 강제 개입을 완화, 가조음의 너클버스터와 바우의 메가입자포가 달린 쉴드를 장비. 네오지온의 기술로 재구축되어 실험 특수 기체로 태어났다. 네오지온은 페일라이더를 해석하려고 고생 좀 했지만 핵심인 하데스는 결국 해석하지 못해 기체의 강제 개입은 줄였지만 폭주의 완전 제어는 불가능. 코어가 되는 클로에는 하데스와 네파가 연결되어 있지만 사이코뮤 가문파에 반응한 것은 하데스의 시스템일 뿐 클로에는 정신 강화를 한 것이 아닌 육체 강화를 했기에 판넬과 같은 무장을 장비할 수 없었습니다. 그렇지만 네오지온의 기술로 강화되어 근중거리 전투에서 높은 성능을 갖춰 비사이코뮤 기체임에도 유타임용 모비슈즈와 전투가 가능했습니다. 하만의 네오지온에서 개소한 기체인데 어떤 사유로 샤아의 네오지온으로 두 사람이 흘러갔는지는 구체적으로 나와있지는 않습니다만 하만의 네오지온에 아를렛과 덴튼이 있다가 샤아에게로 돌아온 것을 보면 두 사람도 비슷한 이유가 아닐까 싶습니다. クロエ大丈夫か。久しぶりでちょっと疲れただけ。前より消耗が激しい。いっそ戦って死ねた方が幸せなのか。クソバカか俺は。現地域を離脱するぞ。ヴィンセント。まだだまだここじゃない。クロエの一生がここで終わっちゃダメだ。あっという間に10年も経っちまった。ボマーとハイヤーはそれぞれやりたいことを見つけ、新しい人生を歩み出した。ダイバーは早々に姿をくらました。今どこで何をやってんのかはわからんが、頼んだ情報の調査報告だけは流してくれてる。あいつらの人生に幸あれ。人間、金はあっても生きがいは必要だ。俺は趣味のジャンク屋をやりながら、裏では素人軍隊に戦いを教えるアグレッサーや傭兵、企業のテストパイロットなんかをして情報源を増やしてきた。その甲斐あって、ついにダイバーから10年間求めてきた情報が送られてきた。俺が探してたのは、息子のヴィンセント、そしてもう一人、グレイブ被害者友の会の一員、ペイルライダーのパイロット。二人の行方だ。二人の行方が一度に分かったのにも驚いたが、何がどうなってか。随分長いことこの二人は一緒に戦ってきたようだ。問題は、その二人の次の出撃がちょっと厄介な状況になりそうってことだ。二人を救うことで、ようやく俺はレイスから人間に戻れるはずだ。裏ルートで入手しておいたとっておきを使う時が来たってわけだ。お蔵入りしたワンオフ試作機とはいえ、さすがはアナハイム製。まだまだ現役で戦えるだろう。なあ、Z2 飛ばすぜ。こんなところにもグレミー軍が。くそ、もたもたしてらんねえ。突っ切る。邪魔するんじゃねえよ。お前らもシャアの新生ネオジオンも連邦も俺には関係ねえんだよ。 제타 건담의 복잡한 구조를 단순화하여 생산성과 조작성 향상을 추구한 제타 건담의 후계기인 제투. 메타스 구조를 도입하여 변형의 단순화를 했고 대입권 돌입 구조는 제거했습니다. 더블 제타의 개발이 우선되어 소수만 생산되었는데 결국 에나임 창고에 처박혀 쓰이질 않은 기체였지만 트레비스는 아들을 구하기 위해 고스펙의 기체가 필요했기에 딜루트로 제투를 의뢰하자 창고에 썩혀둔 녀석을 산다고 하면 에나임 입장에서는 안 팔 이유가 없었고 트레비스에겐 제투를 살 수 있는 자산이 있었습니다. 슬레이브 레이스 때부터 사용하던 컬러를 이번에 구매한 제투에도 적용한 트레비스. 트레비스는 이제 50세의 나이가 됐지만 오랜 시간 어그레서와 용병 및 테스트 파일럿을 맡으면서 오히려 기량이 늘었습니다. 제타의 마이너 버전이라 해도 제타는 제타. 트레비스의 오랜 짬밥과 합쳐져 능력을 발휘해 그래미 잔당군을 어느정도 부숴놓고 빠르게 빠져나가 빈센트에게로 향했습니다. 別方向からも一機だけ。撃つなよ。敵じゃない。マルコシアスのヴィンセント。そっちゃ随分ごついけどペイルライダーでいいんだよな。誰だ。こちらトラビス。ああ、覚えてっかな。どうしてあなたがここに。約束しただろ。戦争が終わったら会おうって。まあ話は後だ。敵が集まりつつある。完全包囲される前に活路を開くぞ。わかりました。 10년 만에 아들과 다시 재회한 트레비스. 거기다 며느리가 될지도 모르는 아가씨까지 만났습니다. 아버지로서 하고 싶은 말과 시아버지로서 해야 될 말도 있을 것 같지만 일단 세 사람이 살아남아야 정상적인 대화를 시작할 수 있었기에 필사적으로 그래미 잔당군을 처리하기로 합니다. 전투 경력으로 따지면 꽤나 짬이 높은 세 사람. 거기다 세 기 모두 일반적인 양상기 수준이 아니었기에 그래미 잔당군은 속수무책으로 썰리기 시작했는데 그때 뭔가 심상치 않은 느낌의 후속 부대가 도착합니다. 何か来る。
最初にハデスが作動したのはこいつのせいか。そうみたい。今はまだ大丈夫。おいヴィンセント、あいつのマークは？こちらマルコシアスの隊長ヴィンセントだ。クイーンマンさん、パイロットは誰か？ヴィンセント隊長。私はマルコシアスのアンネ・ローゼンハイン。ローゼ、生きていたのか。あの時の勘のいいお嬢ちゃんか。隊長、それあいつですよね。わかります。ハルやみんなを殺した敵。なんでそんなのと一緒にいるのさ。ダメ、ヴィンセント抑えられない。やるしかないぞヴィンセント。やめろローゼ。바오아쿠에서 페일라이더에게 대파당한 안네로제의 비숍은 폭발과 동시에 튕겨져 나갔고 그녀는 마르쿠시어스 부대가 전멸하는 걸 바라보며 기절했다. 비숍의 잔해는 철수하는 함정에 주어져 그녀는 가까스로 살아남게 되었지만 알의 죽음과 마르쿠시어스 부대가 전멸한 충격으로 안네로제의 정신은 붕괴되어 버렸고 거기다 회수한 함이 그레미토토 파벌의 네오지온 군이었기에 그녀는 그들에게 숨겨진 채 계속 이용당하는 삶을 살게 된다. 그렇게 10년 동안 실험체로 살아온 안네로제는 그저 죽을 날만을 기다려왔었다. ローゼのお嬢ちゃん、俺を覚えてるか？レイスのトラビスだ。覚えてる。俺がお前さんたちと別れた後知ったことを今から話す。うるさい、いいから戦え。みんな消してやる。彼女クロエは戦災で家族を失い、連邦のニュータイプ研究施設に拾われた。薬物投与や人体改造の果て、ろくに意識もない状態でマシンに乗せられ、マシンに操られて戦わされていたんだ。この非人道的な実験の首謀者は失脚し命を絶った。実験を行っていた奴らも施設もデータも全て俺が始末した。あとはそのモビルスーツを破壊するだけでいい。彼女は許してやれ。彼女は残り少ない命をまっとうに生きるべきだ。だったら私を殺してよ。ヴィンセント。ハデスにクロエが耐えられない。くそローゼ、聞いてくれ。死んだみんなの憎しみを背負って戦ってきた。私のこの10年は何だったのよ。ジョーちゃん、いいか、自分が一番不幸だなんて思うな。戦争に関わっちまったが最後みんなそれぞれ何かを背負っちまうんだ。背負って押しつぶされるくらいならそんなもん放り出せ。放り出していいんだ。みんな許してくれる。みんな生き残った奴らの幸せを願ってる。そうだろ。ヴィンセント、もういいよ。私殺したくない。引き金を引いて。ダメだクロエ、君を殺さない。誰も死なせない。ハルを殺したやつをどうやって許せるっていうのさ。お前らの戦争は10年前に終わってるんだ。死者の魂をお前が縛り続けてどうする。まだ終われない。ダメ、お姉ちゃん。みんな消えろ。 죽은 마르쿠시어스의 동료들을 마음에 품은 채 10년 동안 복수만을 위해 살아온 로제의 킴만사와 뉴타입에 대한 증오심에서 태어나 인간을 생체 부품으로 만들어버린 비인도적 기체, 10년 동안 사람을 먹어왔던 페일라이더는 서로의 광기에 뒤엉켜 자멸했습니다.バカだなローゼは。今までありがとう。バイバイ。これで全部終わりだ。もう戦争なんぞ気にするな。いいか、全員俺のとこに来い。お前らにはまともに生きる権利、いや義務がある。でも俺は何も考えるな。
いいから来い。一度ぐらいいやとにかく来い。本当に勝手な人だな父さん。なんだおふくろさんにもよく言われたよ。 그렇게 샤와 그래미 네오지원에서 아들과 며느리 그리고 딸을 데리고 나온 트래비스. 그들은 연방이든 지원이든 상관없는 것으로 떠났습니다. 빈센트와 클로에는 결혼하여 자녀를 낳았고 트래비스는 비스트로 글라이너스라는 가게를 차려 안네로제와 아들과 며느리를 초대했습니다. 이 세 사람은 트래비스의 보호 아래 전쟁과는 상관없는 삶을 살게 되었습니다. 이젠 진짜로 메데타시